เล็กๆ ไม่ ใหญ่ๆ ทำ นั่นคือบอสโจ ยมนินทร์ จัดหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ ตั้งแต่มื้อคืนเนาะ บอสโจได้ออกมาประกาศ เมื่อ 6-7 ชั่วโมงที่แล้ว กลางดึกว่าซั่นเถาะ ก่อนมื้อคืนได้ยกเลิก เนื่องจากพายุฝน ได้ออกมาประกาศแบบนี้ครับ ถ้าเป็นแบบนี้ผมจะจัดให้ใหญ่เลย งานนี้เจ้าภาพบ่ต้องเพิ่มตังค์ พ่อโจแม่นุชจัดให้ลูกสาวกับพ่อเอกแม่หน่อย วันที่ 2 พฤศจิกายน เวทีสาวน้อย 1 สาวน้อย 2 ประชันกันนักแสดง จะแบบไหนโปรดติดตาม ยิ่งใหญ่งานบุญอีหล่า เจอกันบ้านหนองคู ศรีสะเกษ และช่วงโชว์แรก ไว้อาลัยแม่หลวง ฉายบรมฉายาลักษณ์ และพระราชกรณียกิจอย่างสมเกียรติ นั่นคือการจัดคอนเสิร์ตใหม่อีกครั้งหนึ่ง ผมเชื่อได้เลยว่าแฟนคลับ FC ได้กำไรแน่นอนครับ จ่ายเพียงแค่ครั้งเดียว ได้เบิ่งสองคณะ บ่ว่าจะเป็นสาวน้อยลำเพลินโชว์ บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง งานนี้คุ้มค่าแน่นอน เพื่อลูกสาวครับ พ่อโจ แม่นุชนี่จัดให้ แล้วก็เป็นงานแรก เป็นงานแรกของสาวน้อยเพชรบ้านแพง เป็นงานแรกของจังหวัดศรีสะเกษ ที่ได้มีหยังครับ ได้มีหมอลำเจ้าของคนเดียวกัน มาประชันกัน งานนี้ไม่ใหญ่แน่นะวิ หลังจากที่เมื่อคืนนี่ฝนตกใส่เนาะพี่น้อง ก็เห็นอกเห็นใจ ผู้เพิ่นตั้งอกตั้งใจมาก็มีหลากหลายคนลางานมาเพื่อลูกสาว เพิ่นก็ต้องกลับไปเฮ็ดการเฮ็ดงาน เพราะลามาเฉพาะกิจ มาเพื่อลูกสาวมื้อหนึ่ง มื้อเดียว สองมื้อแค่นั้น เพิ่นก็ต้องกลับไปเฮ็ดงาน วันที่ 2 นี่ครับ เชิญชวนพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ไปหน้างานกันหลายๆ เพราะหยังครับ หน้างาน เฮาสิได้เห็นความอลังการ สิได้เห็นบรรยากาศ ถ้าเข้ากลุ่มปิด 139 บาท เฮาเห็นแต่บรรยากาศบนเวที เฮาบ่ได้เห็นบรรยากาศรอบๆ เวทีเด้ครับ เนื่องจากในช่วงนี้พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ก็คงสิฮู้ดีว่ามันเป็นสถานการณ์แบบใด จัดงานตามความเหมาะสม ภาพที่เผยแพร่ออกไป ถ้าถ่ายเป็นการไลฟ์สด ถ่ายให้เห็นทั่วทุกหม่องทุกบ่อน มันก็บ่คือ บ่งาม ดังนั้นกลุ่มปิดก็คือกลุ่มปิดครับ บ่เปิดสู่สาธารณะ พี่น้องป้องปายบ่ได้ไปก็เข้ากลุ่มปิดไปเบิ่งครับ แต่บอสโจเองตอกย้ำว่าอยากให้พี่น้องป้องปายอยู่ใกล้ๆ ได้มาเบิ่งงานครับ ได้มาเบิ่งหม่องหน้างานอีหลี ถือว่าเป็นบุญของบ้านซุปตาจริงๆ จัดมื้อหนึ่งมื้อเดียวบ่แล้วอีหลีครับ ได้โอกาสอันดีสำหรับสาวน้อยลำเพลินโชว์ สาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์นี่ถูกยกเลิกการยกเลิกงานไป สาวน้อยเพชรบ้านแพงนี่แสดงอยู่บ่ใกล้บ่ไกลเนาะ สามารถที่จะมาตั้งเวทีได้ทันเวลา บอสโจส่วนหนึ่งครับ เฮ็ดเพื่อลูกสาว อีกส่วนหนึ่งก็เฮ็ดผู้ลูกๆ อีกหลายๆ ผู้หลายๆ คนครับ นั่นคือลูกวง ลูกทีม ราะว่าหยุดงานไปหลายมื้อ รายได้ก็ขาด ถือว่าเป็นผู้นำผู้บริหารสมองเพชร คิดกลเม็ดเด็ดๆ นำมาฝากมาต้อนมิตรหมอแคนแฟนหมอลำ ถือว่าเป็นการร่วมบุญกันกับลูกสาว เฮ็ดบุญร่วมชาติตักบาตรร่วมขัน จากมื้อนั้นจนถึงมื้อนี้ครับ เฮาเห็นความเปลี่ยนแปลง หลายผู้หลายคนเว้าฮอดจอดถึง ความเปลี่ยนแปลงของหล้าน้อยอุ๋งอิ๋งตลอดระยะเวลา 2 ปีกว่าๆ มานี่นี่ เฮาเห็นความเปลี่ยนแปลงอย่างน่าอัศจรรย์ ที่ยังบ่เคยมีไผเฮ็ดได้มาก่อน ที่นำเอฟซีมาตุ้มมาโฮมกันได้ขนาดนี้ มาทั่วสารทิศ มาตุ้มมาโฮมกันอยู่หม่องหนึ่งหม่องเดียว สร้างกองเงิน สร้างกองคำ สร้างกองบุญกองกุศลขึ้น สมกับเป็นซุปตาร์มหาชน หล้าน้อยอุ๋งอิ๋งนี่บ่ได้สนใจอิหยังมากมายครับ สนใจแต่ว่าสร้างความสุขให้กับแฟนคลับเอฟซีแค่นั้น เรื่องอื่นๆ ก็บ่ได้ไปสนใจอิหยัง เรื่องเงินคำกำแก้วได้หลายได้น้อยบ่ได้เว้าบ่ได้ว่า ขอให้แค่พี่น้องป้องปายนี่เข้ามาหาแค่นั้น ด้วยความฮัก ด้วยความแพง ทั้งพ่อโจ ทั้งแม่นุช ทุ่มให้ลูกสาวเต็มที่ เฮ็ดงานให้สมหน้าสมตา บอสโจเพิ่นได้คอมเมนต์ลงไปเนาะ ต่อท้ายจากที่เพิ่นโพสต์ เฮ็ดให้มันสมหน้าสมตาลูกสาว สมกับว่าลูกสาวพาเฮง พาดัง พาปัง พารวย พามีการ พามีงาน หลายคน บางคนเพิ่นก็ไปติก็มี ว่างานลูกสาวทั้งทีนี่ บอสโจเฮ็ดหยังแหน่ จั่งซั้นจั่งซี้ก็มีได้บางคน พวกที่มีอคติเนาะ พวกคิดลบ บอสโจกับบ้านหล้าน้อยอุ๋งอิ๋งนี่ ครอบครัวหล้าน้อยอุ๋งอิ๋ง ครอบครัวของหลายๆ ผู้หลายๆ คน พ่อฮักแม่ฮักนี่ มีแต่พลังบวก เติมให้กัน เป็นพลังบวกแห่งความสุข เป็นพลังบวกแห่งความยินดี มื้อนี้เป็นมื้อทอด เป็นมื้อถวายกฐิน ในช่วงนี้ก็เป็นโอกาสที่แห่ไปวัด เพื่อจะไปทอดเนาะ เอาคลิปนี้ฝากต้อนเรื่องราวของบุญใหญ่บ้านหล้าน้อยอุ๋งอิ๋งไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม